亦要威足兩步路。人話我聰明，並非一定下場。話我風流，並非木嘴加油，所以我必到流油。死啦！啲青春豆死啦！啲青春豆，我認真冇抵收。死啦！啲青春豆，死啦！啲青春豆，乜都鬼死咁臭。拍緊 video。食夜冇兩刀，又食煎堆，天間好皮膚臭，每次都有嘢做，係本身羊毛頭，人話我臭頭，幾多廢路咁翻就係老土。其實我樣生得標青標啲布係幾有前途。咦，錄完啦？嚟啦！